거인이 물을 마시러 간 틈에 찌찌개와 찌순이는 쪼르르 달려서 도망갔어. 모험을 마치고 돌아온 찌찌개에게도 드디어 짝이 생겼어. 찌찌개가 살려줘서 고마워. 너는 내 짝이야. 찌찌개는 찌순이랑 말마다 쫑알쫑알. 하하하. 즐거워야 지냈대. 우와, 용감한 찌찌개한테 박수. 짝짝짝. 나도 짝짝짝. 정말 잘 됐지? 그래, 이제 찌찌개한테도 짝이 생겼잖아. 찌찌개는 힘들어요. 왜? 날짜만 흘러가요. 왜? 옷에는 주름이 쭈글쭈글. 왜? 찌찌개는 거인의 성을 찾아내고. 짤랑짤랑 방울을 흔들었어요. 쪼롱, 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 쪼롱. 우리는 거인의 소리. 살려줘요, 살려줘요. 조그마한 찌순이 소리. 찌찌개에게 짝이 생겼어요. 쪼롱, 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 다정하게 짝이 생겼어요. 짝! 이게 다 찌찌개가 용감해서 그런 거야. 맞아, 맞아. 나도 찍스리처럼 짝이랑 쫑알쫑알 떠드는 거 좋아하는데. 뿜뿌루 뿜뿜 뿜이. 뿜이? 오늘은 누구랑 짝을 해볼까? 뿜뿌루 뿜뿜 뿜이. 그럼, 뿜이랑 단짝이 되면 글자 놀이도 더 재밌다. 뿜뿌루 뿜뿜 뿜이. 짝은 나랑 친구랑 둘. 짝이랑 글자에도 지식 둘. 그래서 쌍지읍 글자. 턱끄마, 보여줘. 그래, 바로 이 글자야. 맞아, 맞아. 지읍이 두 개 모여있는 글자야. 그래서 이름도 쌍지읍. 그럼 오늘 글자 놀이 시작해볼까? 짝! 짝! 쪼롱. 쪼, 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 쭈, 쪼, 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 쪼. 다시 한번 잘 보고. 짝, 짝, 쪼, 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 쪼. 그럼 글러봐. 쪼. 좋았어. 글자, 쪼. 쪼에 기억받침을 붙여서. 쪼. 쪼. 또 글러봐. 쪼, 쪼. 좋았어. 먼저. 그럼 먼저 글자, 쪼. 그 다음은 글자, 다. 짜다. 소금이 짜다. 짜다. 쉽지? 그럼 하나 더 해볼까? 자, 불러봐. 쪼, 쪼, 쪼. 생주가 찌찌개서 딴 이름 찌찌개. 좋았어. 짜짜, 짜짜, 초초, 쭈, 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 쪼에서. 찌. 꼬꾸마. 찌에 기억받침을 붙여서. 찌. 아야, 어여, 오요, 우유, 우, 이에서. 이. 찌찌개. 찌찌개. 정말 잘했어. 이제 짤랑짤랑, 쪼알쪼알, 쪼알, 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 쪼알. 무엇이든지 다 만들 수 있겠지. 친구들이랑 아니면 엄마랑 아빠랑 짝이 되어서 재미있는 글자 놀이. 알지? 뿜뿌루뿜뿜 뿜이. 뿜이, 고마워. 자, 한글이야오. 오늘은 어떤 글씨를 써볼까? 음, 야오야, 쪼알쪼알 어때? 너랑 나랑 재미있게 얘기하는 것처럼. 음, 정말 어려운 것 같은데. 에이, 야오야, 한번 해봐. 음, 좋았어. 쪼. 아래에 이응받침, 쪼. 아에 미을받침, 알. 쪼알. 우와, 야오 잘한 거 잘해. 똑같은 짝을 찾아서 엄마한테 가지고 있는 거야. 할 수 있겠어? 네. 자, 준비해보세요. 자, 출발. 뭘 찾았어? 양말. 소금은? 짜다. 아, 짜다. 어떻게 소금은? 짜다. 짜다. 통과. 어? 뭐야? 양말은? 짝, 짝. 잘 찾아왔네. 다음은 지성. 다가.